還記得2022年9月18个花東大地動無？愐起央時，花蓮縣富里鄉六十石山个金針花開到鬧鬧鬧。山項有當多歡歡喜喜去看花个遊客，卻因著好點點个地動仔，無辦法爬山，姑不將就恁仔留到山項。好得該央時，山項个巡守隊還過居民自動來提供物資還過住宿，遊客正做得平平安安，毋會驚嚇嚇仔。到今一年過忒了，當地个鄉親對大地動還記到清清楚楚。大家對地動有學著麼个無？會有還較有經驗無就方法去面對危險無？接下來就跈等記者邱月華同羅英展，共下再過轉到六十石山，愐想該一夜，𠊎兜到山項。112年个9月仔，花蓮縣富里鄉个六十石山金針花開到靚靚，吸盡多人客去看花。 拔起，大小落石阻礙雙向交通，更有數百公斤重的巨石直接將路面砸出一個大洞，沿路還可以看到有車子直接被落石砸爛。花蓮六十石山的狀況比外界原先預料的還要嚴重。 9月18个下晝2點44分，好點點个天搖地動，發生了規模6.8个大地動，有大石頭掉下來擋在路項，六十石山个路過毋得了，盡多人客被跍在山項，有屋就歸毋得。 看到山緊崩啊，地緊搖恁樣，係。 毋會驚哦？ 驚啊，仰會毋驚？ 係講𠊎企較遽兜个吼，係講距離差不多2尺去嘛吼，𠊎都死了。 該擺大地動，就連在地人都驚啊會溜，又還較毋使講上山去尞个人。 918的時候，剛好是我們金針花季的期間，所以呢，我們的遊客也非常的多。還有強震呢，造成我們富里大概斷橋就斷了兩座，還有很多的房子也毀損，還有六十石山也受困了800多名的遊客，以及將近200名的這些工作的人員。該當時在六十石山做巡守員个黃宗德，就算過了一年，講起該當時个情形，還係會驚驚。 918地動个吼，當下吼，啊都這路歸下都石頭崩下來啦吼，啊都有加慘，崩啊這最大慘啦，這个石頭呢吼，係𠊎估計呢吼，有上百噸，對上邊連下來，吼，這樣卡到。啊，這慘也過毋得，有加慘都過毋得。 70零歲黃宗德，該當時堵好在山項負責交通管制。地動一發生過後，佢就騎等奧多拜滿山仔去看，全無顧著自家安全。 我跟警察就下去那個下山的路上，哦，去看。那時候我是要回頭上山的時候，哦，那個石頭還好沒有砸到我，砸到這個落石，砸這個貓，這個你看凹掉，哎呀，小了耶。 地動過後，無電無信號，乜無法度同外背要求救援，六十石山就像一座孤島。 然後第一時間的時候，我們就馬上聯繫我們的當日值班的主管，然後要他聯絡我們六十石山所有的這些巡守的這些人員，以及跟我們六十石山的這些住戶聯絡。所以我們不停地打他們電話，都沒有人的電話會通。 上背有中華个發射台有無吼？吂忒去。這裡吼，就有兩位輸油亭啦。那個像放柴个角落，哦，那該係講輸油啦，還有上背該這个十字路口个吼，佢上頭个水庫該種輸油，所以兩位輸油亭。 那通上了電話以後，我們就跟他講說，你要找一個訊號比較強的一個地方，大概15分鐘到半個小時，要回報一下山上的狀況給我們山下知道，然後拍所有山上的現況，以及還有我們道路崩塌的現況，把這些所有資訊回報到我們農會這邊來。 盡量就是自己留起來，重複利用，因為我們物資有限，不知道下一批什麼時候會來。 電話總算係打通了，在山項歇个人，還過在山項做事个人就開始有行動了，分頭在安置所有被跍在山項个人客。交管人員總共在服勤的有12位，那山上剛好有六位。我們動員山上的民宿，還有包括我們的這些金針農，動員他們組織起來陪伴我們所有滯留在我們山上的這800名遊客。 舊年918个大地動，係歇啊在六十石山做農做生理幾下十年个人都吂識堵過个，驚个都毋使講了。毋過佢等都想在山項尞个人一定還較驚，故所佢等就趕緊聯合起來同這兜人𢯭手。 我們把瓦斯兩個帶下去，然後水全部帶下去，然後兩個大鍋一直煮啊，然後那個一鍋可以三四十人啊，我們煮了五六鍋啊，哎，就是一直煮啊，一直煮，然後客一直裝，然後叫他們有的載在車上到處去問啊，因為有人不好意思啊。 黃秀娥因為煮該暗晡，山項人客啉个湯還過水餃，𪜶講地動該暗晡，佢等係仰仔挨過來个。 還沒有那個什麼公家救援的時候，我們以前颱風都趕快把自己群組裡面先交代他們，然後趕快在幾點之前，然後趕快把路清開，大家趕快把客人全部送走。只要颱風，大家都趕快退房了，都勸客人退房了。你山上容不得出任何事情啊，因為觀光區域本來就不能那個。我們山上這一點，我們倒覺得還蠻大家有共識。我就是把水餃七八百個，我就帶到上品那邊去煮啊。然後第二天，我大概估計第二天煮的，我是算那個碗啊，大概有兩三百碗的那個湯。 黃秀娥講，麼个都無恁要緊，人客个安全係最重要个，係山項个人款待人客个道理。一直以來，一儕做一項相互幫忙个機制，分佢等在這擺个大地動恁得人驚个時節，還係盡順序个化解危機。 𠊎這山頂𠊎做金針今年第30年，係。 你有堵過恁大个地動過無？ 毋識，風災識啦，啊地動毋識恁大，驚嘛無法度啊，啊地動來了啊，看到大家肚屎枵啊，啊還有愛摎佢兜大家來先摎佢安撫佢兜大家，因為仰般啊，出來尞个人，無準備恁多嘛，無想到會堵到恁大个地動啊。我們那天晚上也是超害怕的，然後睡在那個萬和農莊他們的民宿的屋檐下，他兒子就提供那個紙箱，然後我們也沒帶外套，什麼都沒有，然後我們就全部都窩在，他們就拿那個被單給我們蓋。我們那天也是像難民一樣。哦，那天會不會很冷？很冷，又下大雨，我們都嚇死了。 店仔就開在六十石山一等高个所在个黃秀娥，自家乜係受災戶，乜盡驚。毋過佢還係煮飯煮燒湯，一下去送餐，分跍啊在山項个人客食。過程當中，險險就無命。 𠊎剛剛上來个時節，啊，每日都第二擺个地動都5點零嘛，啊，𠊎都上來，𠊎落到屋肚个時節都大地動，哦，𠊎都衝等出去啊！啊，結果佢兜還山下个巡守隊个人都啊，啊，我上去，我上去啊，叫你看啊！啊，有一隻阿哥仔都佢講騎奧多拜騎上來，上來看講𠊎有分石牯砸到無？講哎喲無咧，啊，都下去，該看到該石牯都路中央吼，𠊎講啊，頓3秒鐘，𠊎想講下去毋怕吼，較勇敢一點，都下去，哎，結果每日都較毋敢上來咧。 林俊傑一屋下人對阿公手仔就來到六十石山開墾了。退伍以後，佢歸到山項種茶，開休閒農莊。 對𠊎退伍的時候，就是民國86年之後，阿公跟爸爸他們就是在上面開墾啊，然後就是上上下下，一直到民國88年的時候，山上變成金針觀光園區。長期住在山上是在94年，地震沒有遇過，是有史以來最大的一個地震。 歇啊在山項10過年了，從來就毋識堵過恁大个地動。林俊傑在大地動過後，連夜就歸到農莊去，將民宿還過冰箱个門打開來，送水送食个東西，安置跍著个人客。 其實當時我當下是在帶那個製茶體驗，然後一當下我就知道已經發生很大的事情了。啊，製茶體驗的一些遊客，他也不曉得狀況，啊，所以我就趕快下來家裡。 一等老實个林俊傑講，該當時正想愛分人客有燒水好洗身，還過便菜飯仔好食，無想過愛同人收錢。 第一個時間就是說已經沒有電了，冰箱的東西如果是能清空，大家一起吃，我們反而就是損失比較少，這樣子，就是這樣的心態啊。 那你有給他們收比較多的錢嗎？ 哦，沒收錢啊，沒收錢，沒收錢。因為沒有電啊，也沒有開空調啊，然後只有可以盥洗，對，盥洗，然後晚餐、中餐都要煮給他們吃。那時候也有滯留的遊客很多，然後還好可以讓他們有洗澡的部分。 林俊傑該當時最大个希望就係，莫分歡歡喜喜來到山項尞个人客，下山个時節，煞係又驚，心情又毋好。 2點多上來的遊園的遊客比較多，當時在我們家大概有150多位，也要安置他們，就是說，上洗手間啊，或者是房間的部分，因為他們也是怕晚上，就是說再有餘震，因為當時的餘震都是很大的啊，所以他們不太敢進去民宿住。可是當下在晚上11點多、12點的時候下雨啊，他們在車上比較冷啊，所以就是我們就開民宿給他進去睡這樣子。 雖然淨係有所在好睡，食得飽定，毋過對該當時踞在山項个人來講，就係最需要个。 我們六十石山今天這些有這樣子的一個榮景，都是這些觀光客帶來的。那我們在這種地震發生的當下，我們要陪伴他們，然後要安撫他們，不要讓他們驚慌失措。因為畢竟這個大地震發生的時候，人的情緒最重要，一定要做到落實到陪伴、安置，然後讓他們不可以挨餓受凍。 那時候縣政府那個縣長有指示，他打給張樹華張總哈，啊，就張總打電話給我，說到各民宿哈，免費用餐，全部免費。那個支出哈，有的是縣府支付，那個烏雨山莊啊，他說不用縣政府支付，我自己支付。所以遊客叫叫來，他所有的山上的那個可以吃的東西哦，全部拿出來，這個我就很感動這個。 經過了愛24點鐘恁得人驚个時節，路總算係搶通了，做得歸了。 搶修人員很快，就是說，當天地震2點多地震了，然後隔天的大概1點多就先搶修，車子可以過啊，所以很多遊客就很感謝我們了。 哦，第一日啊比較好行哦。 著啊，當下吼，無感覺呢。當下，我第二日咯，哎喲，這路恁危險，騎啊過。 你想講啊，昨晡日恁勇敢。 係啊。 行過離離曲曲，行過彎彎斡斡个山路，不時還聽得著奧多拜車動个聲。黃宗德行在分海葵風災救災打壞忒个山路項。佢講對大地動，佢係這下面著正會驚。 地震的時候哈，這裡就有崩塌了啦哈。那時候地基很鬆動哈，啊，這次海葵颱風哈，來个哈，那個海啊，這樣子隨著這樣哈，這樣歸下變忒去這樣啊，當嚴重。 地動該東西係當嚴重个啊。 該係當嚴重咧，該係地基下鬆就無哪下鬆哈，這擺風災哈，恁呢，這擺恁呢吼，非常嚴重。當大水。 有還較大片啊。 係，著，還較大片。 我們是覺得說，這個918大地震哈，沒有造成任何的傷亡，我是覺得非常的感恩。經過了918个大地動，六十石山个人客還過在山項歇个人，共下經過了恁得人驚个時節。這下，佢等毋單淨係業者還過消費者个關係，係無血緣，嗄感情一等深个一屋下人。佢等約束講，逐年金針花開个時節，今年就會上山看花，講老故事。